พี่น้อง ออฟ สุรพล หมอลำไอดอลคนที่หนึ่ง ลาวอยู่ในเหตุการณ์แผ่นดินไหว อยู่พุ้น อยู่กรุงเทพมหานครพุ้น ลาวอยู่คอนโดพี่น้อง เพราะว่าลาวสิไปแสดงคอนเสิร์ตในมื้อแลงนั่นนะ ลาวก็เลยได้อยู่กรุงเทพฯ ตอนนั้นอยู่คอนโดลาวพี่น้อง แผ่นดินไหวนะ อุ้ย นาทีวิกฤต ลาวขี่ลิฟต์ลงมาแต่ลิฟต์ เก็บชั้นเก็บของลงมา เพราะว่าตึกมันสั่นหลาย มันเป็นตาย้าน ตอนแล่นมานั่น โอ้ย ฟ้าหล่นใส่หัวกะปานนั้น เสียงตึกแตกดังโคมโคม เป็นตาย้าน ปานอยู่ในหนังพะนะว่านั่นน่ะ ฟ้าวหลาย ใส่เสื้อกะลายปิ้นตะลุดโตนซาดหาย ลาวก็ว่า ภาพในหัวคอนโดตึกสูง วิ่งหนียังติดตาอยู่เลย เหมือนอยู่ในหนัง ตึกโยกแรง เสียงผนังแตกกึกกักกึกกัก ฟ้าหลุดลงเป็นแผ่นๆ คิดในหัววันสุดท้ายหรือเปล่าวะ ตอนนี้แพนิคไม่กล้าเข้าห้องเลย พะนะว่า อุ้ย แต่ละลิโตนซาดตาย้าน บ่กล้าเข้าห้อง ออกมาอยู่ข้างนอก เหตุการณ์สงบแล้ว ก็เลยเข้าไปสำรวจในห้อง ไปในห้องนะ อุ้ย แยกว่าซั่น แตกเป็นเขิบเป็นเขิบ ฝาเพดานกันสิหลุดแน่บ่หลุดแน่ หม่องทางย่างกับฝาเพดานว่าซั่น จงปงเจงเปงพี่น้องเอ๋ย ตอนลาวแล่นหนีตายมานั่นกัน ฝาเพดานก็เกือบหล่นใส่หัวพะนะว่านั่นน่ะ ป๊าด มันตาย้านปานนั้นเนาะ โอ้ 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 ลิโตนซาดหายพี่น้องเอ๋ย ผู้อยู่ในเหตุการณ์อยู่กรุงเทพมหานคร เขาเจ้าพากันลังโคบๆ มาอยู่เดิ่นถนนนั่นน่ะ การจราจรนี่อัมพาตไปทางใดก็บ่ได้ เพราะว่าเขาเจ้าแล่นหนีตายไปกองเอเล่อยู่ถนนเบิดพี่น้องเอ๋ย ตึกสูงๆ ให้เจ้าลงมา ออฟ หมอลำไอดอล ออฟ สุรพล หมอลำไอดอล หนึ่งในคนนั้นที่ติดอยู่ในเหตุการณ์พี่น้องเอ๋ย สั่น คอนโดลาวสั่น สั่นจนว่าไหว จนว่าเป็นรอยแยก พอลาวออกมา บัดนี้เหตุการณ์สงบ ลาวเลยเข้าไปสำรวจนะเนาะ โอ้ย จักสิได้ซ่อมหม่องใดแน่บุ มื้อแลงก็ต้องไปแสดงคอนเสิร์ตอยู่โฟกพระนครต่อพะนะว่า โอ้ย เป็นกำลังใจให้เด้อบักหล่าเด้อ สู้ๆ เด้อ เขาเจ้าสิมีประกันอันใดอยู่วะเนาะ อันคอนดอกคอนโดเพิ่นก็ได้ โอ้ยเนาะ ชีวิตรอดก็ดีละละ บักหล่าเอ้ย บ่เป็นหยังก็ดีละละ หมู่เห็นบ่ เขาเจ้าติดอยู่ในตึกถล่มน่ะ โอ้ย เสียชีวิตไปต้องว่ามื้อนั้นสำรวจได้แปดรายแล้ว แต่ว่าสูญหายนี่ 110 กว่าราย ยังหาไม่เจอพี่น้องเอ๋ย คนงานทั้งสิ้น 400 กว่าราย สร้างตึกสำนักงานตรวจเงินแผ่นดินน่ะนะ มันไหวอยู่หลายตึกเนาะ เห็นบ่ อันอาคารที่มีอันคอน ตึกสูงๆ ที่มีสระว่ายน้ำอยู่ข้างเทิงน่ะ น้ำจนเฟียดลงมาน่ะนะ ออฟก็อยู่คอนโดนั่นก็คอนโดสูง โอ้ย ลาวได้ขี่ลิฟต์ลงมา ลิฟต์ก็ลิฟต์เก็บของ ซั่น ลิฟต์ขนของพะนะว่านั่น แล่นออกมาฟ้ากัน เพดานก็สิหล่นใส่หัวกะปานนั้น ชีวิตบ่เป็นหยังก็ดีละละบักหล่าเอ้ย เงินทองของนอกกายหาเอาใหม่ ซ่อมทีหลังก็ได้ดอก ห้องคอนโดหาซื้อเอาใหม่โลด ให้ปังๆ ให้ดังๆ ได้เงินหลายกว่าเก่า ซื้อมันห้องใหญ่ๆ คอนโดหรูๆ กว่าเก่าโลด จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ